พี่น้อง ตอนนี้กระแสเพลงเซาเลยแล้วบ่เขยขี้คร้าน คือแบบว่างานแล้วบ่เขย บ่เขยมาแฮงแฮง ความจริงมันบ่ได้ชื่อว่าเพลงสาวเลย มันชื่อเพลงว่าสาววังสะพุง สาววังสะพุง นักร้องต้นแบบคือสิริพร อำไพพงษ์ พี่น้องเอ๋ย ตอนนั้นก็ดังเปรี้ยงป้างพอสมควรอยู่ บัดนี้มันก็หลายปีแล้วเนาะ บัดนี้ใหม่ พัชรี เอามาร้องใหม่พี่น้องเอ๋ย บัดนี้ใส่จังหวะเร็วขึ้นกว่าเก่า เทิงฮ้อนว่าซั่น แอวลาวดีเป็นตาหน่ายเนาะ เซาเลยแล้วบ่เขยขี้คร้าน อยู่แบบว่างานแล้วบ่เขย บ่เขยนะ บัดนี้หลายคนก็สงสัยว่า เอ๊ะ เนี่ย เพลงมันเป็นจั่งใด บางคนก็ฟังรู้เรื่อง บางคนก็ฟังบ่รู้เรื่อง ข้อยนี่เป็นคนจังหวัดเลย ข้อยสิเว้าสู่ฟัง มันว่าฮี เพลงมันว่าฮี พี่น้องเอ๋ย เซาเลยแล้วบ่เขยขี้คร้าน อยู่แบบว่างานแล้วบ่เขย บ่เขย สองมือเขยอุ้มมัดกา แล้วไฮ่แล้วนามาอุ้มแพงต่อเลย อุ้มแพงขายลอตเตอรี่ เลาะไปทุกที่จนผู้คนคุ้นเคย มาแล้วผู้สาวเมืองเลย ฮอดมื้อที่เขยกะพ้อกันเทื่อหนึ่ง วันที่ 1 ขอให้มีโชค วันที่ 16 ขอให้ดวงถึง อวยพรให้คนซื้อโชคดี เลาะจนสิ้นขี้จั่งได้เงิน 100 เหงาใจอยู่ในซอกตึกสูง ตึกในเมืองกรุงสูงกว่าภูกระดึง รอวันเสียงฟ้าฮ้องตึงสิกลับภูกระดึงไปเฮ็ดนาคือเก่า รอวันข้าวน้ำเต็มถุงสิกลับวังสะพุงไปเฮ็ดนาคือเก่า อันนี้คือเนื้อเพลงของสาวลอตเตอรี่ บางคนก็ว่าฟังรู้เรื่อง บางคนเราก็ว่าฟังบ่รู้เรื่อง ความจริงภาษาเลยมันก็ฟังเข้าใจง่ายอยู่กอพี่น้อง แล้วบัดนี้มันก็จะได้ละ มันก็คำศัพท์ส่วนใหญ่เนี่ยมันก็เป็นคำเดียวกันกับภาษาอีสานนั่นละพี่น้อง เป็นรากศัพท์คำเดียวกัน แต่ว่าสำเนียงมันแตกต่างกันซื่อๆ บ่คือผู้ไทยเด้ ผู้ไทยนี่เขาเจ้าสิมีคำศัพท์ของเพิ่นเด้ สระเอียก็เป็นสระเออเด้ เกลือก็ว่าเกอเด้ เหมือก็ว่าเมอเด้ แต่ว่าไฮเลยนี่สิเหมือนกันกับรากศัพท์ภาษาอีสานทั่วไป แต่ว่าผิดแต่สำเนียงเท่านั้นที่มันผิดแปลกไป แต่ว่าสำเนียงไฮเลยม่วนกอ ม่วนกอพี่น้องเอ๋ย นั่นละ เนื้อเพลงมันเป็นดังนี้เด้อ หั่นนะ ก็อย่าสุไปแปลงเนื้อเพลงเพิ่นหลายเด้อ ลางเทื่อไปแปลงเนื้อเพลงเพิ่น เพิ่นก็บ่พอใจปานใดเด้ ไทเลยบางกลุ่มบ่พอใจปานใดเด้ ไปร้องเพลงเพิ่นตะพึดตะพือฮีนะ ด้วยรักและเป็นห่วง นั่นละ ก็มาอธิบายให้ฟังว่าเนื้อเพลงมันเป็นดังนี้ เนื้อเพลงมันเป็นดังนี้ เซาเลยบ่เขยขี้คร้าน หรือผลงานเพลงสาววังสะพุงของอีแม่สิริพร อำไพพงษ์ ซึ่งมาดังเปรี้ยงป้างอีกหนึ่งรอบโดยใหม่ พัชรี ผู้เอามาปัดฝุ่นร้องใหม่ให้สนุกสนานพี่น้องเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ